မင်္ဂလာညချမ်းလေးပါခင်ဗျာဒီကလေးညတင်ဆက်ပေးမယ့်ဆက်လမ်းလေးကတော့စာရေးဆရာပဟုသောရှင်းသားထားတဲ့လူချမ်းနှလုံးသားဆိုတဲ့ဇာတ်လမ်းကောင်းလေးတစ်ပုဒ်ကိုပြောပြတင်ဆက်ပေးသွားမှာပဲဖြစ်ပါတယ်ခင်ဗျာနားဆင်ခံစားပေးကြပါဦးခင်ဗျာရွှေကဲငွေကဲထက်လူကဲခက်တာပိုခက်တယ်ဆိုတာမှန်တယ်ဗျာဘာဖြစ်လို့လဲဆိုတော့ကျွန်တော်ခင်ဗျားကိုအကဲခတ်ခဲ့တာဖက်တက်စင်အောင်လို့လွဲခဲ့လို့ပဲဒီစကားမှာတော့တင်းနန်းအတူဆင်ဘက်လောက်ဖော်ကင်ဘက်တငယ်ချင်းတယောက်ကကျွန်တော်ရဲ့အော်တိုဆောက်အုပ်ထဲမှာအမှတ်တရရေးပေးခဲ့တဲ့မှတ်ချက်တစ်ခုပဲဖြစ်ပါတယ်မှန်ပါတယ်အမြင်နှီးပေမဲ့ခရီးဝေးတဲ့တောင်းအပင်ကြီးပေမဲ့အသီးသီးတဲ့ညောင်းဆိုတဲ့စကားအတိုင်းပဲလူတယောက်ကိုတာမန်အပေါ်ရံများအကဲခတ်လို့မရနိုင်ပါအနည်းအဝေးရှူတော့ပုံပုံမှာအချင်းအတိုင်းအတာတစ်ခုအတိပေးချာကယူတဆိုင်လေးလာနိုင်ပါမှလူရဲ့အတွင်သဘောကိုတီးမိခောက်မိရှိပါလိမ့်မယ်ခတ်တီကတော့လူရဲ့စိတ်ပါပဲကြမ်းတမ်းခတ်တံလှတယ်လို့တတ်မှတ်ခံရသူတဦးရဲ့နှလုံးသားမှာအလုံးကုန်မှမောမြက်ကျင်လာတဲ့တဏှာစိတ်များဖြင့်ပြေဝနေတာမျိုးရှိတတ်ပါတယ်အဲ့ဒီအတူပဲအလုံးကုန်မှရင်ကျင်းနှုတ်ညံ့တိမ်မွေးသူတဦးရဲ့အပြုတ်အမူမှာတခါတလေမှာအလွန်အမင်းရက်ဆက်ကြမ်းကြုတ်နေတာကိုအံအောဖွဲ့ကြုံတွေ့ရတတ်ပြန်ပါတယ်။ဤဇလန်းဒီကြမ်းတမ်းခတ်တံဟန်ရှိတဲ့ပြန်ပေးသမားရဲ့နူးညံ့တိမ်ပွေးတဲ့နှဆိုင်လာတဲ့နှလုံးသားရှိရာရဲ့လှုပ်ဝက်ချက်ကိုနပူးတွေတူးတွေကြုံတွေ့လိုက်ရတဲ့ရဲအရာရှိတဦးရဲ့ရဲရင်ပြတ်သားလာတဲ့ဆုံဖြတ်ချက်ကိုဂုံပြုတ်ဖော်ချုပ်ထားခြင်းပဲဖြစ်ပါတော့တယ်။ထိုးဆန်းဆန်းဖြစ်ပေါ်လာတဲ့နေတံအစမှာတော့ရဲအုံမောင်းသောမန္တလေးတိုင်းညောင်ဦးခရိုင်အတွင်မှာတောမကြမြို့မကြဒေသခံမြို့နယ်တစ်ခုမှာတာဝန်ကျခဲ့စဉ်ကဖြစ်ပါတယ်။အဲ့ဒီဒေသကိုတော့တခါတုန်းကရွာကြီးလို့ခေါ်ခဲ့တော်လဲ။အခုအခါမှာမြို့တစ်မြို့အပြင်နဲ့ရောက်ရှိနေပြီဖြစ်ပါတော့တယ်။စင်စစ်ဤမြို့ငယ်ရဲ့ရဲစခန်းမှာအစဉ်အဆက်ဒူရဲအုပ်အဆင့်ကိုသာအုပ်ချုပ်စေခဲ့တယ်။သို့ပါတော့လဲဤဒေသတဝိုက်မှာတော့စီးပွားရေးဖွံ့ဖြိုးတိုးတက်လာသည့်အလျောက်ရေမြင့်ကြတဲ့မလာပင်နဲ့မလိုလားအပ်တဲ့ရာသွင်းမှုတွေသာတနေ့တခြားထူပြောလို့လာသဖြင့်လေဤရဲစခန်းမှာဒူရဲအုပ်အစင်များဖြင့်မလုံလောက်တော့ဘူးလို့အထက်အဖွဲ့အစည်းကယူဆသဖြင့်ပဲရဲအုပ်စုံပေါင်းပါတက်စိတ်တစိတ်ကိုတိုးချဲ့ပြီးတော့တာဝန်ပေးရထားခြင်းဖြစ်ပါတယ်ဟာဒါမြင်းခွာရည်မဟုတ်လားကုလားမင်းရဲ့လုပ်ငန်းတာဝန်တွေလက်ခံရယူပြီးတဲ့နောက်တနေ့မှာတော့ဒူရဲအုပ်လှမ်းမြင့်တဲ့အတူမိမိနယ်မြေအတွင်လှည့်လည်ဆက်ဆဲနေတဲ့အချိန်မှာတောင်ချေသေးပြင်တနေရာမှာမြင်းခွာတတံတွေတွေ့လိုက်ရတာကြောင့်ရဲအုပ်စုံပေါင်းကမေးလိုက်ချင်းပဲဖြစ်ပါတယ်။လူရဲအုပ်လှမြင့်မှာတော့ဤစကားမှာတာဝန်ထမ်းဆောင်ခဲ့ဒီမှာနှစ်နှစ်နေပါရှိနေသည်ဖြစ်တာကြောင့်နယ်မြေကိုအတော့ကမှနှံ့ဆန့်နေပြီပဲဖြစ်ပါတော့တယ်။ဟုတ်ကဲ့ဆရာ။ဒီနားတော်ဝိုက်ကတော်လန်းတွေဆိုတော့မြင်းနဲ့ခီးသွားတဲ့လူတွေရှိပါတယ်ဆရာ။ရဲအုပ်စုံပေါင်းကမြေခွာရာတွေကိုအသေးအချာကြည့်လိုက်ရင်လည်းနေပါဦးခကြီးသွားတယ်ဆိုရင်တယောက်နှစ်ယောက်ပေါ့ဗျာအခုကျွန်တော်ရည်ကြည့်တာမြေ6កောင်9កောင်လောက်ဖြစ်နေပါလားလူရဲအုပ်လာမြင်တတွေတစ်ချက်မျိုးချလိုက်ပါတော့တယ်ဟုတ်ကဲ့ဆရာဒါဆိုရင်တော့ဥအောင်မောင်းတို့အဖွဲ့ဖြတ်သွားတာပဲဖြစ်လိမ့်မယ်ဥအောင်မောင်းတယ်လားသူကဒီနေ့မှာမလုပ်တယ်လို့လဲသူကထထောပိုင်ရှင်ပါထထော3ထောလောက်ကိုပိုင်ထားပါတယ်ဆရာဟုတ်လားဒါဖြင့်ဒီလောက်များပြတဲ့မြင်းတွေကိုဘာဖြစ်လို့သူကဝယ်ထားတာလဲဟုတ်ကဲ့ကျွန်တော်သိရတဲ့လောက်ကဥအောင်မောင်ဟာမန္တလေးမှာသူ့မိဘလက်ထက်ကလေးကခြံခဲ့တဲ့ပြိုင်မြင်းတွေကိုဆက်ပြီးတော့မွေးခဲ့တာအဲ့နောက်ပိုင်းမန္တလေးမှာစီးပွားရေးအဆင်မပြေလို့ဒီနယ်ဘက်ကိုကူလာပြီးတော့ထထောတွေဝယ်ပြီးမြင်းနယ်လက်ပတ်ဆစ်ဆဲနေတာလဲဆရာဟောနောက်ဆုံးရည်ဒီနေ့မြေမှာမြေဒီနေသွားနေတာဥအောင်မောင်တပွဲတည်းရှိမှာပေါ့မဟုတ်ဘူးဆရာရန်တိုင်တို့အပွဲဆိုတာလည်းရှိပါသေးတယ်ရန်တိုင်ဟုတ်လားသူတို့ကရောဘာအတွက်လဲမြေတွေရှိနေတာလဲရဲအုပ်စုံပေါင်းကစိတ်ဝင်စားလာတဲ့ပုံစံဖြင့်မေးလိုက်ခြင်းပဲဖြစ်ပါတော့တယ်
Siapa yang garau di mana? Tahu yang apa yang biasa? Oh, terukan jika aku tahu sih. Siapa yang baca be? Senar terlulu. Apa yang apa? Tidak terlulu pa. Betul ma? Di jam di jam bu. Lepas itu tahu yang saya kena mabe. Insaf biro di jam ada. Yang agak sih pada sih. Tahu kau ngah lusi de. Nak kau ngah tahu yang kah terde beru ngayu dogo. Adi mana kau sih de lene? Jauh bahu bu pada sih. ตัวก็เลยอ้วงมองลูกไปบ่ถ้าพี่แม่อ้วงมองเนี่ยกว่าจะรัดกูรู้ชีพอะไรเสียเอาล่ะสู้จะมองอะไรสู้เองอ้วงมองลูกก็จะเป็นแบบนี้เองเอาสู้ปุ๊บเดียวต้องไปเองทีมีว่าจุดอะไรสู้เองเราไม่ต้องบุเสียเจ้างูมาลูกอันนั้นเสียอยู่เลยดีน่ารักไหมมาตู้เดียร์ฮาร์ดเองพยายามจ้องงานนี่ไม่ได้บุตาตาหน้าจูสองอันเต็มมาสู้เองตัวก็ดูโอกาสบ่ ลูกเชื่อลูกเองเลยมีอะไรเลยอ๋อเสียนายงานเราต้องจีมาต้องยาลงนี่เดี๋ยวตุสุโรโกลูกไปโกลูกไปพาที่พาตานี่จ้าเลยเจ้ายี่ย้อยมาเลยตีมาเปล่าอ่ะลูกอัตมาไปตามมาเล่าไปตายีน่ายีมาตะขาดเลยมาหลาดเดียวโยบอนเนี่ยเก่งกว่าเดี๋ยวสุภาโรปีรอตุโรมาทูจ้าเดี๋ยวตัดเด็กกูรอเสียเสียเองเอาละไปลูกตัดเห็นเลย ตัวเราต้องจีมาต้องยาเล่าหนี้เด็กนั่นเนี่ยด้วยชวนนี้ช่วงสุดที่มามาจากขนาดทำยาได้หมดเลยพี่เกดเอ้อกูส่วนเองเลี้ยงอาเจ้าเราเชียวไปทำยาอะไรกันชาลากาเลยชวนนี้เอเจ้าด่าส่งเอ็นเวจีไปเสียเอาละอาส่วนเอ็ดดีทำยาหมดเลยเด็กอ่ะเป็นหมู่พันลูกไม่ได้บีเลยแต่หมู่มาไม่ได้บุษยาเอ้ทำยาอะไรกันยาเด็กแต่เดียร์ได้อาเขียนพี่เด็กเองกูเช็ดเช็ดตัวไปรอ ดีๆจ้าๆเสียๆกันรับเอ๊ะถ้าพี่แม่ทุกชาติก็พาเต๋อลงซ้ำมาจ้างกันรับเอ๊ะแต่เดี๋ยวอย่ารอที่จะมีอะไรได้ปูตายนี่ด้วยดูนี่เลยเอ๊ะยิ่งได้ตะกอมาเบี้ยขวานจ้าไล่ชาติรีบมาดูนี่ตัดเสียอ๋อเบี้ยเมียนตัดเตี๋ยเปลี่ยนอะไรก็รู้เอ๊ะถ้าเช่นนั้นอุปยเบี้ยขวานนี่เพี้ยนไหนเนี่ยเด็กพาพี่ลูกเลี้ยงสุรอถ้ามีอะไรฮะเอ็งยี่อันนั้นบ่มีอันนั้นอะไรก็วุ่นทารีเอ๊ะสักข้ากันเลยเว้ยเด็ดเสี
Dilo mere kamaro she o lamiga gongo kapya bade. He is ya. Chano let him apa at out tama machi pene. Kobido masi e bausia e. Durori nauga shero tejidole. Pama tu chama duyapu. Eranebe achi anigu sambido chiniara. She o mausoma. Yamau go le bade. Tane now sound a yamu pickera, pedongale. Long get at the large Ola Gavasia. Digani conamila with a young leisure papa. Biobao. Dinema the chapa amuji, she did lay. Damiamu galu, the chapa am shibao. Dina bojima, a diga a low shoulder. Long as I move is ya. As I away gong la lily. Jawai pay wine yala lily bay. Eddie gama the same, kumu shaibu. Sade a mugli, now said to a pala da dabosia. ตาเพียงละล้อเสอาเจดีจีส่งสายมาพาอมูชิเลยแต่ชาดอมไม่ใช่เผาเสียที่ทำยามูตะคู่พาไปเอาละถ้าส่งยดีนี่ปูเพียงจะเอาสูบยาโอเคจนเราได้ดีนี่ใช้มูตะคู่ทยายงเตรียมมาปลุกสักครั้งกูเพียงยินดีด้านเนี่ยโตไปเสียเองทุนี้ก็รอเชื่อโอ้สมองอันนี้เนี่ยแต่ถ้ามาอุ้งเนี่ยเพียงนี่รู้อันนี้ป้าวงเจียงกูตาเล็บปะปีรอเชี่ยชูเขียบพาเลย นอกจากนี้มาซาปิโรอเมริกาเนี่ยเราเชื่อในเรื่องดูเจ้าลามิโกมาขอรับไปอีเดียดาตมูพิจารณาจะเจ้ามังกูขอปิโรมีปัญญาด้วยมาชีเดจีวารีกูได้ยาวปีเดียวกูเองเสียปิโรเสียเสียกันเลยตัวเองเนี่ยมีด้วยมาจีวารีวาชีเดกามาโรยังก็เลี้ยงได้ยาวกูตาตัวเองวิลิจกับเพื่อได้ยาขยี้ป้องหน่อยไปเจ้าเนี่ยต้องยากูโรชวนเนี่ยต้องนั่นแหละแต่ไม่หวังจะที่จะก้าวหน้าไปเลย ถ้าจำไม่ลืมเลยไอ้ที่ยอดีกูเชื่อใจเธอเลยกงจังเธอเลยชี้แต่ชาโรเลยชัวมาเปลี่ยนขีมาตาหนูอะไรไม่เปลี่ยนไรปีโร่ปูปีแต่จะบาร์เลยแต่เมียอัดได้ขยันเลยเทมาโร่ยังก็เลี้ยงยอดได้ยอดได้ต้องยืดที่อัดได้ขยันปีบาปีอัดได้ขยันเลยไอ้ดีมาเลยไอ้ที่ยอมมาเวจีอัดเช้าหน้าโซไอ้ดีไปเขี้ยบาร์โร่เลยแต่เมียอัดได้ขยันได้มาเตะโลดามาจังดีกูเท้าชูจีบาลีเอแต่เมียดีมาอีหลงเงามาหลงกูมาว่าเช่นปีโร่
chuan chin tu mya lo shu sa sha ba de nyaw ngale jwa ga shwa lu ji ne shwa da a mya tu ga shan nai go ma tin ga chao khwin ha cha li de phit daw le phit nai ba de nyaw ngale jwa ma ye sa ka ma khona mai khan kwa we daw le yan nai no taung chi ma so yin no le mai khan da kwa we ba daw de thu cha cha ta ku ma ro a di le jwa na taung jwa ma a le cha ta mya a tai khan ni sha ba daw le than min gung ta jwa de ก็ปิดออกตะไจ้มาอไตไม่คันหาได้บ่กูละกาวตัวผิดอาเจมาโทยาลูจีก็ชัวอวนถั่วลั้นดิมาเดวินโมชุ่ถานเนี่ยชัวตาดิโกลั้นดิอะพอมาโกไตฤตันซูโจตันฤปิ่ลุถ้าจาจองญาอะฉิ่งผิดลุตันซูโจตันฤโกมะเมียนไทมะลูยอเมียนมาตะคาก็เปี่ยวจาแกปูจองเอริอะฉิ่งมาซะปิ่ดอกะเมียฤมะลาเช่ดอจองติยาเดเจอ้อซอมมองก็โทยาตะจีโกตะเมียผู้ดิ အလုံးကမှာညာနေညာနဲ့များသူတွေဖြစ်တာကြောင့်ထိုးထမ်းမဲကုံရွာကိုအညှိုးထားပြီးတော့အချားမမျောလင့်ထားတဲ့နေရာမမျောလင့်ထားတဲ့အချိန်တွေမှာဝင်ရောက်လာနိုင်တဲ့ဖြင့်ကြိုတင်ပြင်ဆင်မှုတွေပြုလုပ်ထားရန်လိုကြောင်းကိုသတိပေးပြောကြားခဲ့ပါတယ်ရဲအုပ်စုံမောင်မှာသူရောက်ရှိပြီးတလှကြောခံအချိန်အတွင်းမှာပဲမိမိနေမြေအကြောင်းကိုအထောက်အကူမှာနှံ့နှံ့ဆက်ဆက်သိရှိလို့နေခဲ့ရတယ်ရွာလူကြီးတွေကိုတပတ်တစ်
เจ้าสาวมองเลยอภัยก็เลี้ยงยาช่างตะเกงวิญญาณเสียสิ่งเดียกมาทำยาดีเลยเจ้าเชื่อมาแล้วเจ้ากลัวเลยสีบาร์เลยแต่เนี่ยตอนนั้นสาวเจ้าสาวมองยันนาทีตัวใจนี่เลยเข้ามาเจ้าสักแห่งตั้งบ้านมาลงกุมาเจ้าเลยล้อสบีก็อัตันตะคู่กูจ้าเลยชาบาร์เลยเจ้าสาวมองมาจุนีพองเลยบีโดตู้เย็นที่เอ็มมาขัดตัวทัดลาบีมีมีเอ็งช่วยกันเอ็งมาก็เสียกูหลังบีโดคอยไล่ไปเลย กษีสาวๆสิบเบิกลอสบิกาตันเดผู้ทัดทวบไปเชื่ออ้วงมองเย่เมกลาสังมาเสียเดียอ้วงมาเฮาล่ะที่รู้จักอัตลิเซนารังกันในปีศูอากุมาเมกลาสาวนาเรล่ะอ้วงมองเย่สันนิสสงตัวละอันนี้นั่นแสดงมาจอนในปีเดตาตมีเล่มาจังเก็บบุตะกูเดมอสูบจีบเสียเอ๋อืมตาเรตุกะอากูประตูเนี่ยชุ่มมาเร พ่อช่วยแม่ปากกาก็มีส่งไปเชื่ออุตส่าห์ทำกูเสียตีเดียวมั้งล่ะอ๋อพ่อพี่ตาตาหน้าจูโรสังโอกระอาเป็นมาโอกระอาลงนี่เด้ตัวคนเนี่ยลูจีเมาล่ะเขาเดี๋ยวเสียเอ๋อที่ลูจีเอ็ดูดีอะตั้มีเต็งกีทอนสุรานเนี่ยลูจีเนี่ยตบปอดูจาระเดี๋ยวเสียเจ้าสมมามาแม่เมาก็ไปรอเส้นสายไปรอเด้นี่จะเมาเอ็ดที่เต็งกีทอนสุระอ่ะ ก็มีส่วนใช่ไหมอเมริกาที่มีอยู่ช่องนี้เด้ไม่เคลียร์มั้งล่ะอ่ะสิบโอ้ตู้เบสเสียฮะถ้าส่วนไม่เคลียร์แต่ตู้สีละมานั่นแสดงนั่นแสดงว่าโอ้อ้วงมองเธออเมริกาจริงเหรอมาโอ้เขาเดี๋ยวเสียอ้วงมองเธอสังหารเนี่ยเราทำมาเงยแต่เด้ฮะรู้จริงเลยกันเลยพี่กูตาดมีนุ่นๆทุกเรื่องเลยกูมีที่เราตัดจีเรียมอสูบปุ่นเนี่ยมีปีศาจเลยลูกเสียกันเลย อากูเข้ามาอัตตาดีตะคุลาดีมอสูบุรีก็ยิ้มจีรอบุษยาเอ๋วิเชียนโลกาจิโกก็สาวตินายเมมเฮาลาเสียเอ๋อืมท้าบารอบยาตอนนี้ที่ลูจีเนี่ยเป็นลูกสัสมิโลที่ลูกเชื่ออันนี้ที่ยาวลาลาเด้ที่ลูเลี้ยเสียเอ๋อ้วงมองกาตูทันโลกาทวดเด้ทันยาดีก็มีโซ่ใช้กูมาจากขนาดลาปุยเนี่ยไม่เคยกูมีสิจ้าลาลาเด้เอริกาเนี่ยเดี๋ยวสิลูจีด้วยกูน่าเป่าโดจนเอากูน่าเปิดลูกเอ๋ วิมานาจีบีโร่ตบหัวตุไลชากันเองอากูลงเมกลาสองเนี่ยที่พิลาลาบาเสียเอร่าเสียเนี่ยเสียลามีดูกรงมาไปทาดีเลยไปสาตุสิมาเนี่ยดูเลยเข้าละเมกลาสองก็ไปเฉยเนี่ยเลยที่จอมาโดมันน่ะเสียนายเล่ากันเองนี่แหละเสียนายเล่าดีไปแต่จาราไปอ๋อถ้าสอยโน่เสียนายก็เล่าตัวจามไม่รู้กูลามีกูเปล่าเลยกว่าเข้าแก่บาเสีย กษีก็เลี้ยบอยู่บีโร่เพียงเท่าตัวนั้นเองเชื่อโอ้สมมาสับเพื่อพ่อมาสูบปงนี่เดชโลงงานวิโก้แต่พายมีแต่พายซีซีส่งยาลูไปไล่ปาร์เดอัตถากูเต็มยามะอหมูเดรีโก้ตีชาจุดทบีโร่อาศัยคันซาอาจารย์มาจูเต็มบีโร่เชิดท่าไปไล่เดขณะจ่าเดขมาโร่แต่เพื่อเพื่อยาวชีลาเดชวาลูจีดุยเต็มยาจ่าวิโก้ก็ยูดสายน่าทองบีโลอัตโลนี่นายแต่นี่นายเพียงเชื่อเบบีโยจ้าเสียชีดามยาโก้โยจ้าไล่ปาร์เด
เสียเสียชาวลูกจีเร่เปลี่ยนท่าไปเลยใช่ไหมลูกเจ้าเอาลาเมียนเชื่อเจียวเพื่อเจ้าออกมาสู้กูขอเจ้าเนี่ยวันเช้าลูกลาเกเร่นั่นจะมาแต่งกันนายเสนาอีกเวทีพี่นี่เด็กข้ามาเจ้าส่งมองกูลาเมียนมาเมื่อลาสังตัวปู่เฉยอดีตเจ้าชาวลาเดอดีเน่นี่จะก้าท้าปีโดเชื่อไรไปเลยเมื่อลาสังตัวปู่ลาเมียนมาบุษยาเจ้าจีเร่กิสาโบลาลูก ยาไม่รู้เจ้าจีเรกิสาเลยพอวัวมองก้าเจ้าบอกอมูตันยังรู้เสียงในทวีปอบีมาเช่าหนีเดียเสียบ้าวัวมองเขาล่ะตัวก้าอากูเมงลาเอ็กกันไปเล่าหนีรำพูดล่ะเป็นเนี่ยเจ้าบอกอมูตันเจียร์ฮะเลยเอร่าเสียงในทวีเมย์พี่แม่สูบีโดเช่าหนีเดียเสียเจ้าอู้สมองก้า อพอตอนนี้เพียงนักการตะพักกูพี่บิดอกไกลเลยเส้นสายลุ่นในบ้านเราเลยก้าวไปเลยเราส่วนนี้ลุ่นไหลไปขมย้อนเนี่ยก็สีบ้าลาบิดอไทยเนาะเขาเก็บภาษาโอ้ลาเมียมาเลี้ยบิดอพี่บิดอทัดตาบ้าเลยขณะจ่าเรกขมารอตู้เย่อนาวมาอาตาญญูอาเชียกาทองดองมามาเที่ยงเบียงเนี่ยลูจีเดียวฟ้าลาบ้าเราเลยเอ็งยี่เลี้ยเชียพิวเลี้ยกระดงเนี่ย ได้ปู่เอ็งยี่พิวฟ้าหนูยองจะขายลงจีโรกูเวสเซนท่าเซพิจารณาเมื่อกลางสังมาได้ใหญ่ลากเกะสิเลยเดตู้เย่อนามากระสีกะไล่ปลาลูกเวลาปลาเดเจ้าสมองกะสบายเอชิมาชีเดกเลทายด้วยสิกูเลี้ยงยงพิจารณาเดไทม์เอาอ้วงมาอธิธิกาเนียชูบีจาราเนเปจะโน่นนั่นเมกะเอามองมา ที่จอดตั้งบ้านมาเมื่อกลางสังเวยเหล่านี้เดตัดหัวตาบาสยาอู้อ่างมองมาหน้าผู้บ้านมาสีจานนี้เดช่วยเสด็จกูตัวเย็นเนี่ยอ่ะมอดก็หลีดาเพียงอัตตาชูมาวัดลูกระทายก็ใหญ่เพียวลาบาร์เดโอเคอากูอู้อ่างมองกับป้าอโมกูตานยันลูจะนอนได้ด้วยเช่นนั้นเดอู้อ่างมองมาจะดูได้เช่นอันไหนนายมีโอชาไล่ปีมาเปจะนอนเหตุตัวตัวมี ยังไม่สวยขนาดลูกบาสยาเปล่าเจ้าส่งมามาแต่อันเดอพี่ตัวบาร์โรเลยเฮ้ยล่ะผู้ดูซาซามิอาไม่รู้พี่อะไรเลยอู้ห้องมามาช่วยเจดีแทบตกปีโดอาทิตย์เดียวงงงอซาปีโดพี่บาร์โรเลยเอร่ากาที่ลูกบาสยาที่มันได้เซนายเราเอเดรุกูเชื่อว่าอาทิตย์ไล่ผู้ปีโดอับยามามาได้แทบตัวตั้งมีกูมาดูแลเนเป เมื่อจีโร่เอ็งโมกุตัดตัวเลยเอเด็จจะโน่เอ็งโมกุตัดปีโร่ไล่ตัวโร่ตู้มาดูยาบุเสียเอร่าเอ็งนามยาตัวนี้ตั้งหลายชาโรมาเอ็งเอาเพื่อประกาศยิ่งขวัญชาลายาบีแต่รู้ตั้งมีเย่ป่าวผิวเลยเราเพื่อเชิญสิโยมายิ่งปีโร่ใจยิ่งเข็ดอ่ะดูเลยยาบาร์เสียเอร่าลำปีโร่ชิดได้ดอกยิ่งป่าวมาเจ้าจ่าเดียวเนี่ยไม่มาเดียวป่าวตัวได้เช่นกันเนี่ยยิ่งไล่ยาบาร์เลยเฮ้ยล่ะเอร่าประตูเพี้ยนไหนเนี่ย เชียนายเมื่อพี่ยามเสียเชียนายสุราโฮมยาวผ่าตองจีมาตองจ่าลงในเรือตู้กูเปลี่ยวรับยาละเสียบเสียเอ๋ที่เขาเห็นเลชบาเบ๋เจ้าส่งมามาเยี่ยมเอาเจ้าเลยมาโรเดดีสามาอ้วงมองเอ๋ขมย่าเอ็งบอกกันดีแล้วจีโร่มีเด็กเอาเนื้อลุนยาวเช็คเนื้อมีอะไรอย่างเนี้ยว่าพี่โรเชียนายลุนแต่เปลี่ยวไหนนั่นเลยถ้าเราเชื่อมาเลยเสียที่เนี่ยมาจะรอการเลย ยี่สิบเด็กกองเวลีปีโดดีกองก้าเบิกงานในเช้าลาปีโดดีมาเชี่ยชาญนี่มันไม่ตีบุษยาเราตะกูก้าดีกองก้าเสียหายที่เด็กได้ไม่เลยชัวร์ตะการเล่ปีโดทำยาได้สานี่เด็กลูกโจตะคุลิเสียเอ๋ที่ชาลาตะกูก้ารอจะนอนเช็คเนี่ยมีไรชาลามาตู้โจปะก้าเอ็งยี่อันนี้กูมีไรชาลาเป้ตาดีกองต้องยาลงเนี่ยมีวันเด็กเอ็งยี่เป้เสียดีกองตั้งแต่เช้ามาปีโดจะรอตะรู้ตะมีกูโคปีลาบ้าเอ๋อะไร เสียรู้อเมียงพังไปไหนมาเพี้ยนไหมเสียน้ำมูซงเอ๋ถ้าท่านเอาใจไปเอ๋จะโน่เสียจู้ว่าจีเหี้ยพี่อู้ห้องมองมาเปลี่ยนงานนี่โกธาดุยก้าปลาลาปีโดเมียยี่เนี่ยช่วยจีดีโชชัลูกงมาโรเดเจ้าส่งมองก้าอู้ห้องมองกูอัดแรงเงี้ยจะเอาตุยปีโดเกจิโลเนี่ยมีเดปีโดมาดูเย่เอาลามีเดกระเสียรู้กูกางยิ่งเปลี่ยนเนี่ยเดี๋ยวจะเอาปากกาหน้ายิ่งกูลามปีโดชิดได้ปลาโรเด เสียนายเนี่ยงาเสียงาบินเนี่ยติดดีป่ะเอ็ดีนามาอู้อ่างมังกูเล่ปีโดจีได้เปียมาเลยเอ๋เลยจะนอนรู้การรอดตาวัวยาข
ขมยาอโมกุลักขันปีโดกุญีปียามาเลยถ้าเนี่ยจะนอรู้ก็ขมยาโรตมีกุเป็นมาไล่ปีโดชาปียามาเลยตรงนี้เรียกมียาพัดดาวจีก็เอ็งที่ไล่ยามาบ้าเสียฮึมดาวจ่าเด็กก็ตัวเอ็งที่สวยเนาะกาลันเนี่ยโตสั้นนิดเดียวเท่านั้นฮะถ้าเราไม่ปูวันเสียจะนอมาบีนุยมาท้าบาร์เลยโฮเชื่อเราจะบีนุยดูเลยเอริอากาศเย็นสักกันสิกะ ยังกว่าแต่หนูจะลายอะไรเจ้าสมมามาสมเป็นเจ้าตัวกูอ่ะใครมาชาร์ลีปีโร่เดี๋ยวมาทักเนี่ยท่าปีโร่ชาร์ลีปาร์โร่เดี๋ยวปีโร่มาอู้ห้องมาบักกูเล่ไรปาร์เดี๋ยวมีกับบันดาคงเลยอาลงคนนักกงมาเสียเสียรู้ลุตเล่าต้องไหนปาร์เดี๋ยวกูรำมีมีสิได้ยังเนาะโอเคเสียแต่เจ้าเจ้ามาอยู่ชาร์ลีเสียก็มี อะไรส่วนจะนรกตรงนี้ลูกอาจารย์ดีชูปีโดมีอารมณ์ทัชจามเองแต่เจ้าจีเนี่ยเพื่อก้าน้าวกันเนี่ยมีอะไรเข้าใจน้าวเซมินเนี่ยแค่อาจารย์มาเชื่อโอโซมาโนตัวอู้อู้ห้องมาโนเลวมีคนนักเก่าเนี่ยก็ส่งเป้าปีโดถ้าตัวจะบาร์โรเดเชื่อสักการ์มาต้องมาโจขันดาวคุยเดียวพัดดาวจีสักกูสังอาเมเนอตัวมาเช่าสิลูลาจาร์เดแต่เรื่องจุลาพี่ตัวเดียวพัดดาวจีมาเตยูเตยไลท์ โอ้โอ้ใช่ใช่ชินีเสบ่าเป้ดาวของตะกุกจอมบิดาเนี่ยดาวจ่าเรามาตีเสาถ่านเนี่ยเสียหน่อยด้วยตั้งเงี้ยบูทยังก็เอ็งก็เลี้ยงหุ่นลำปีโดมีอะไรเดเอ็งเสียมาโรมีตรงเงาเนี่ยมีนักเก่าตัดถ่านเนี่ยเลือดสีชินีเดเอ็งเสียมาลูกใจลงว่ากูมามีอะไรปะเจ้าโอ้สมองอ่ะที่กันเนี่ยเอ็งที่เดี๋ยวส่งงาพาลงเราใช่ไหมที่จ่าเรามาพามาจีกันไม่กันไม่ใช่บุที่ดอกอ้วงมองดูโย แต่เจ้าเจ้ามาที่มาสร้างนี่เจ้าวะจะนอนในกูรำยังไม่ตัวอะไรไหมที่กองนี้ชุนีพังเวทาร์เนี่ยเชื่อกูรอพามาเราไปเลี้ยงเราเปล่าโอเคตัวชาสุเจ้าสมองเนี่ยกูรำยังรู้ยิ่งใส่จูกูสวยเลยจ้าวะเนี่ยขนาดขนาดนี้นี่พังเสียสกัดแต่วัวเวียนแล้วปีโดตาไรเดอ้วงมองเห็นแต่เป็ดอุ้ยแต่เนาะเจ้าสมองเล็บปีโดจีไรเดพังพี่อันนายเอาเนี่ยเอ็งยิ่งเลชี อันโยยังกูเวทาตุเดียวตุรุอันนี้กูเชื่อหลับไปเลยเสียรู้เส้นเส้นสตาร์ลูกจะว่าเปล่าที่กองนี้ก็ลูกสุดมีอะไรสุดหรอแล้วหน้าปงนี่พาริสินไหนเนี่ยตัวจ้าตุรุกูหลับไปเนี่ยเชื่อรู้สุดไอเด็กคนนี้นั่นเป็นพลุล่องเลยเปล่าเสียรู้ชาวลงบิวลองเนี่ยหรอมาเพียบพุ่งหรอปีโดตุรุก็ต้องยังหลับชิดเอเสียรู้ก็เนี่ยเดือดสุดหรอว่ามันจีบุเสียเอต้องยังเปียถ้าเอาฉันเอาไปไล่เก็บยาสีเสีย ไอ้ที่เข้ามาโดนเชื่อโอ้สมองอ่ะขมยาวมาปาลันน่ะปาลูเลยโชว์ตัวก็ไอ้นี่กูแล้วจะไปรอตัวเย่หัวไม่เชื่อมาทูถ่าเดตั้งยาวกูสวยทูไปรอจะไรปาเดตั้งยาวแต่ละตัวป้าวาเลยเสียเดี๋ยวเข้ามาเชื่อโอ้สมองอ่ะพี่องบิดอแล้วก็พี่อะไรปาเดจะมาเลยเปล่าจะนอนรู้เลิกกูจะนอนรู้น้าเลยปาเดมาบูวานเอ ขมยาดำยาวเปลี่ยนไปดอกเต้นเลยปะโชว์ตัวก็ยี่เจเจเล่าไปดอกเอ็งยี่ก็ดำยาวกูว่าไม่ใช่มาเปลี่ยนไปดอกใส่ท่าไรเดเอรีเจนโชว์ตัวเย่กูอดเว้นปะมาเอ็งยี่อันนายยาวจะเทขันไปดอกวัดท่าดีกูเชื่อโอ้สมองมาตัดที่ตู้เลยไปเดเอรีเข้ามาเจเน่รู้เลยกูก็ยูใส่ไปดอกจีเล่ไปเดเข้ามาอู้ห้องมามาเลยไปดอกเจเน่ยาวมาพามีอาชีอันนายยาวกูจีเน่เปียจ้าพี่ชาปารอเดอดเว้นปะมาเอ็งยี่อันนั้นขันไปดอกวัดท่ามาท่ารอ มันมีชาบ้าอู้เก๋จะนอนรู้ตัวหรอไหมจะนอนรู้ได้เปียมลามาเช่ขมยาดูดีนี่กูลงว่ามาขวานเนี่ยน่าเลยเนาะอ้วงพ่อเขาเก็บภาษีเสียโอ้สมองเนี่ยกูรำยันรู้แต่พี่เบสซี่ปีโดเวลากะขยี้ตัวจอดีอาทิเองเทียมมาป้ามาเล่าชามกูมาดูยาดีปะเสียโอ้สมองรู้เองเนี่ยจะพาลงขันลงมารอเมียบอกกันเส้นบีกูรำยันเนี่ยดูเมียด้วยกูเสียปีโด ถ้าพี่พี่เนี่ยเช่าหลานจ้าเลยเอ็งเชื่อมันละมากันเช่ามาเมียด้วยกูเช่าจีโยมาจู่จีทักเก็บไปเอ็งพักกูสับปีโดเช่าหลานจ้าไปเลยเอ็งเชื่อมาเย็นตอนนี้ตั้งเนี่ยก็รำเนี่ยกูไม่ยิ่งจ้าไปแต่หน้ากูจีกันก้าเอ็งเอาพักกูสับปีโดเช่าหลานเกเรปีโดมาเชื่อพ่อหนีไปแต่ก้าป่วยนี่เดน้าป่วยแต่ก้ามาอัตตาเวลาจ้าไปเลยมีบุกันเนี่ยมาลุงนี่เอาทายเลยไอ้เบลนี่จ้าเลยเฮาตั้งเป็นจ้าหนี้จ้าไปเลย สบายบ้างไหมจะเป็นตัวเลี้ยงจ้าลุงนี่เลยตัวเราเล่าเถอะพังความยานี่
อาจารย์มูบิโดเอ็งเปลี่ยนใจจริงใช่ปะเลยไหมเจ้าอู๋สมองโน่เอ็งเชื่อป่ะเอ็งกันเนี่ยเช่าหลังจากเนี่ยแต่ถึงว่าไม่ใช่ป่าวเอ็งกันเป็นการน่าท้องจีเด็กเข้ามาอาตาชุดนั้นแต่เด็กกูใจยาป่ะเลยเจ้าอู๋สมองอ่ะเอ็งแค่เนี่ยท้องจีบูอาป่าวเชื่อเด็กเข้ามาข้าเลยเราที่ยังจะมาโน่อาป่าวติดติดตัวยาเลยสองอย่างทั้งชาบิโดอาตาท้องจีมีป่ะเลยมีเงินก็รอวัวดัวบ้ามันไม่ติดป่ะแต่คู่ตาสีท่าตลุป่ะเป้ อ่ะพ่อป้ากูอันนี้ไงช่วยบีโร่เนี่ยพี่บีโร่จีได้มาเป้เช่นเช่นเรื่องเนี่ยพี่อาพาร์โร่เด้เชื่อโอ้สมองเย่เช่นเดียบาร์โร่แต่ถึงยังไงคงต้องบาร์โร่เด้กูมีสิ่งกูไม่จงใจแล้วเอาเอออ๋อลุงลูกภาษาฮ่องกงเป็นอะไรตัวลุงว่ามีเรื่องมาท่าเด้มีเงินตะกุบะอู้ฮ่องกงตาเอ็ดดี้มีเงินกูมีอะไรยังมีตัวพี่บีโร่มาที่บ่าวเชื่อได้ลูกอยู่สายาตัวอาตาพี่บีโร่พลาดกังก้าหน้าขามวยเช่นเนี่ย ลู่เย่ก็เอ็นชีปะกูยันหน้ามูบิโร่ท้องต้องจีเชลูนี่ผ่าเด้ตึงอีทงลู่เทียดูกะเชียนายเอ็ดตะกูลงกูน้าวเจ้ามาเสียบีเตียนเจ้าสวาตายบิดอพัดหาดีกูเอ้อเผยมีด้วยไรชาเด้ตึงอีทงกะตุ้มมาเอ็ดป้าเปียงกูเชียนายเอ็ดปะคงมาไม่เตียนท้าบิดอเนี่ยลงดีกูไม่เสียลู่ท้าผ่าเด้ตุ้มมาเอ็ดตั้งมาเด้ตึงอีทงพะลู่เสลูจำเลยบ่เอ๋เชียนายก็ตุ้มมาเอ็ดกังกู แล้วบิดอไก่ท้าบาดเลยใช่ไหมบุ๋มเอ๋บอกอาลงกูสิ่งที่ท้าบิดาบาดติงอีทัวใช่มาดูเย่โอ้สมองเช้าจีนี่เด็กที่ยังเฝ้าสิบกูเชียนายเอ็ดเต้าเปียงนี่เด็กยังลงดีกว่าบัดเองก็ต้องรู้สู้ใส่บิดอจีลาเด็กกางกูเลยคัสลองเล่บิดออาตาตะคุกคุกูน่าสนนี่ฮะที่ยาบาดเลยเอ๋อาดูเย่แต่ชิวแต่รวยกูเปล่าเจ้าตัวลูกยาลาลูเจ้าโอ้สมองมาด้วยมีเด็ก ไอ้ที่ใครมาเชียนายก็เอาผ้ากูพยองกันเนี่ยเล็บบีโร่ตึงยี่ท้องกูป่วยจีไรบีไอ้เชี่ยตะกามาจีสีกูพี่บาร์โร่เด้ตะขากูอเมียป่วยบีไอ้เชี่ยเบียดทับบีมีนักกองตัดทาร์เด้เล็บปอกูตึงยี่ท้องกูป่วยบีโร่เอ็นไรบาร์เด้เชี่ยโอ้สมองโน่ตัดยาบีโร่ไอ้เชี่ยตะกาจีพี่ไรตัวเด้ใช่ไหมไอ้เชี่ยมาจับบัตรเนี่ยดูมีเลือดสีมาตะหงดูสังบีโร่ท่าตาตังกูจ้าลายเด้ตุรุนยามา เชียนายโน่ยังมีเลยพงศ์จะท่องน้องเพียงอัตโต้ขั้นหลังตัวเป็นเช้าชิลูนี่บาปีแต่ยี่ท้องอารอเลี้ยงมังดีเดชเชียนายกูปุ้ยบาปีไรบาปาราคูมีอะไรอย่างเดชเชียนายโน่ยังมีเลยมาโรอู้ว่ามังดูเศร้าใจยิ่งแค่ยาปากูอุดีปีก็สงสัยลูนี่บาโรเดชเจ้าสมองอ่ะตัวยังมีหน้าสังกูพนับเพียงแต่เช้าสังปีโดกันไรก็เชียนายโน่เลี้ยงกูมีอังลูท้องสองปีไรด่าแกบาร์เด ดูเจ้าอุลามิงาโร่เจ้าอุสมองอันนั้นก็กับปีโดปาลาเร่เจ้านายมาเชี่ยนส่งมาอู้ว่ามังโนเอาไปเช็บปีโดสาวนี่ดีกูโชคดีเย่เมียนายชาตเป้ตู้เมียนุเย่สะจูกูเต็งคะแนนดีเอาสาวปีโดสวยไรเด็กเข้ามาเมียนุมาพัฒนาปีโดที่ตั้งกูจ้าไรชาปาเร่เจ้านายก็ปีกาโตลันอันใดเช็บปีโบญาปากูพยองคะแนนโชคดีไรเด็กเข้ามาโร่เมียนายเย่ญาปาไปมาแล้วปีมาชีเด็ดด้วยนักกูเด็กกู ทบีโร่จ้าบาร์โร่เลยเลี้ยมาเลยญาปากูเต็งสองตัวเลยขามาโร่สะโจกันบีโร่ไล่ล่าเดชนายมาหาเจ้าปีโร่เลี้ยงกูเลี้ยงจ้าตัวเก็บไปตู้เย็นนัทเทนเลี้ยงเอาไปเป่าหน้าเนี่ยพี่ท่านสวาใช้มีบาร์โร่เลยเอ็ดดี้ใช่มาอู่อ่างมองดูเจ้าลาบีเต็งยี่ท้องกูเลี้ยงออกมาอาเดียนสวยชาจ่าเลยเต็งยี่ท้องมาชีดมีอาดุยเพ่เท่าแข่งจีโตเลยลู่เอียมยาเดอู่อ่างมองดูเลทเอโอเคชงกันบีโร่ จะโจทย์ได้บีโร่ป้าบ้าแกบาร์เดเชียนายก็รอนัทเทม่าซีบีโร่จ้าลาเดตัวเด็กกูโตแล้วยังไหนอาเจ้ามาท่านเป้ลาบีโร่จริงหรือยังเด้เอ็ดดี้ใช่ไหมเชื่อโอ้สมองดูยังกูจีเน่เล่นนี่กูเชื่อแน่นอนเสียเชื่อหลายจ้าบาร์เดเอ็ดดี้อ่ะใครมาเชียนายก็เฮ้ยลูกรู้จังปะเจ้าเชื่อตัวกูรู้อะไรสั้นอู้ว่ามังกูลาบีโร่โอ้เปียวบาร์โร่เด้ เอามาไม่ก็มีเจ้าเชิดตุ่นเลยบ้าลีเนี่ยแต่ยาแต่ยาเปียวมาบอกว่าเป็นชาวจูชาวจ้าก็เช่าลามันมาตีเดียวจามยาบอกทำยากกว่ามั้ยอู้ว่ามองกันเช่นไรเนี่ยมันทำมาแก่มาเช่าปีโดแต่ยี่ท้องกูเสียทายเนี่ยเจ้าได้เช่นเช่าปาร์โรเดฮะฮะตัวเราเนี่ยรู้จักมาบ้านละเจ้ากูมีเช่าชูไปเป็นเนี่ยบ้าทำยากกว่าเขาละไปดูก็ทำยากเลยแบบเปียวจะมา Kami hari mandali macam ni makan lu. Di mana bido siang ni ni?
Baru lawan dia sura, cuma tiupnya pada la. Hey, iba, mai aku mah mau dia urus show video mah jauh ni kuat. Aku harga, mai ngah mai mah aku ada ada mah suai kau dah lu. Mai aku pun boleh jere aku kau dah kuat. Mai ada tipi la. Ha? Jadi hata pula, ngah mai mah dia la mian. Tapi kita kena mai mah pun mah pilih lu le. Aku mah mai ngah sahun dong mah sih dia aku. Biro tinggi aku ada ada mah suai kau dah mah aku biar. Kamia lu nak umian lu cai dia luyong mai lah tema. Jauhkan ni kecoh lah. Kamia ada aku tipi la. Hey, apa yang pih? Ngah teror demi aku, kamia tadi dulu ada pan kau dah le mengulur. Kaya suaya ni mengua. Ha? Aku mah ubri sekarang lah biro piao ni deh. Kamia dah jauh cedu gule. Macam yang tadi bayu jangan si kere kamia cipe. Eh, apa? Ya ya sah sah gua. Jauh cedu lu macam kamia lah biro piao ni sama deh. Naa kalau lu. Jika uang mah, kami yang mesti yang mana? Tinggi ha, ajaran mereka jauh ya cedu, aku leh jauh ya cedu, eh, naul leh jauh ya cedu, eh, biar, rau kami yang dah lela. Jika kami ada uang mah, jauh mau sokoh. Keh siaru, siaru si mana mah mahu dan dia lebih sok pun dia, jadi ada mah, eh, bodi asih dia ada na panca mah, eh, mah me siaru, tak kuah lu biar beli heh ni dah mah. Turu di nyata tempat kau pa, balong mesura jono terencah tapi dapat siapa? Siapa yang sekarang pa? Uang mama belum dipiu biro, tinggi tunggu sweta de lagu, tadi lalu shopi lemi de, adik kama tinggi tunga, adik sahun tapi biro, lebo tapi biro siapa yang tanya ma tu dia ku, tau biro ni baru de, adik cima pa tinggi tunga, ini lagu lutha tari ku macam nade, uang mau lu pa de. Tinggi tunggu biar saya beli kau buat, ni leh sih gua beli lah cakap deh. Tapi ini mah be, jauh semua mata kita dah jadi ni apa yang salah beli, ni leh ani mah tu beli selai doh deh. Adi kai mah jauh semua ga, cakap juga pihaknya saya tahu be, bawa tang beli nak jadi di beli apa deh. Adi kah ni leh sih beli lah deh, uang mau ni apa sesa betul ya lah be, jadah lu pakai apa deh. Tak jadi ni apa ya? Biar ni mah jauh jauh ni deh lebih ku, mah biro ni bejat ya. Hoke siapa? Tak jadi ni apa ya? Wai mah biro ni bela deh pih, biar lebih mah lambok ku, biar biro cakap apa deh. Jauh semua ku, lepas ni kan biar kau yang sejauh ku sebiro, siapa ni tu insi aku, udah biro lebih thalai deh. Biar lepas mah si deh siapa ni tinggi thono mah, jauh semua ku abu amu ku nama le naja pih. Yelong wan yi de pie, la biro jini cha pa de, jie ou sa mong a ro, pa ma ma piobe cha pa gu sui yu bi, miena kao ye de ma rui gu shuan kane xe lai de akka ma, miena ma la biro, en yi si gu bie cha pa ro de. Ha? Belo lo lo da le siya, lu zo gong pan me pa pe lu lu bi da le siya ye. Uang mong ma en a ten toa pie, guen biro mi pa ro de, jie ou sa mong a ro, pa ma ma piobe uang mong gu, Tanah ni tuh biru cinta lepas eh. Malam ni uang apa? Puan aku tak tahu ni. Lambat tak lepas. Lu ye aku lambat apa? Uang mau ni dapat tahu aku tanah ni cinta lepas eh. Tercakap ni apa? Tuhu alamku ada cakap syarat kan? Hoke siapa? Tercakap ni dapat wujud. Siapa usah mau ni ambil anak? Puan biru siapa cakap ni kamera? Uang mau apa awe? Tapi tahun yang utama lautan na tahunan eh, hamil na canggu tu siapa deh? Dulu ye apa ini dulu cula jasa dia. Siapa semua orang amai bilai deh? Naja jiru ka siapa tapi liat dulu ye apa ini ku sebiji deh cula jare kama? Atau mah ini na yang kau sini, sini dah ku tu lah siapa deh? Keh uang mau, hamil ni je tahu cerita le. Hamil ada yang mah tahun dulu le nana ne. Ini anda dua bah, labu laca pahmi nabi. Tidak dekam biasi ini. Sosoga jangan biar tuan sekarang itu. Sasa biro tungtah jadi tu. Di bah uang bah. Kami yang hat teror panse, payah dekah ajang sah biro. Jauh dekah leh kami yang tanya ni. Jazwe kongji bah. Biro api mele jangan apa mah. Menalu gunu sini. Tiaw tiaw api on tadi lengan dek api. Tujuh tu gua bah, wina bah biro. Madah yang tanya payu jangan sini. Lu jauh macam apa lah biar, heh? Jauh semua yang sekarang, uang mama, mama biar biru mempunyai,
ซาโจโลจ้าบ้าไปเลยเก๋ถ้าเจ้าจีเน่เอาไปก็ตัวเราเลี้ยงกูเล่ทให้ขับกาบอดได้ไม่รอจะโดนเอาหน้ากันไล่เข้าจับยาถ้าเจ้าจีเน่เอาไปอู่ห้องมองดูกูเล่ทให้ขับไปรอกาบอดกูเดินจ่าเลยเอรีน่าเอาเชือกยืนอยู่เนี่ยถอดตัวเลยเจ้าอู่สมองเนี่ยดูเจ้าอู่ลามินุเอาก็กาเพียงไล่ป่าน่าจะบ้าเลยเจ้าอู่สมองก็ถ้าโดนเรื่องสิ่งกูก็สงสัยก็ ถ้าโดนเรื่องมาชีเดอว่างมองเย่เอ็งใช่ไหมเสียดายไปรอเลยเก๋ถ้าเจ้าจีเน่เอาไปก็ตัวเราอย่างมีด้วยกูป่ะอ่ะเดี๋ยวสิชาไปจ้าจ้าเนี่ยโอเคป่ะเสียถ้าเจ้าจีก็ชวนลูกจีนเอาเนี่ยดูว่างมองเย่เอ็งเดียกูเว้ยไม่รอชาไปจ้าเรื่องใช่ไหมเจ้าอู่สมองเนี่ยดูเย่อู่ลำเอียงก็การนับไปมาเสียไปรอการบ่มาชีเดอว่างมองดูเลี้ยกูสร้างไปรอจีนี่จ้าเลย มาจามีมาโรชาพุยปีสองตัวเลยข้ามาชาวลงอยู่กันนั่นแหละพี่สาวตรงนั้นเนี่ยดูแต่เมียตายาป่าช่วยงูเล่าเวลาสามยากูป่ะตัดเด็กกันเป็นเนี่ยเต็งซีชาไม่จับป่ะเลยเอ็ดที่นั่งมาเชื่อสักการกูเปลี่ยนไปรอว่างมองดูเลี้ยงกูเอาเจ้าเด็กกูเทปีเล่าท้องลงนี่เนี่ยอันนี้แต่เมียตายแค่ยาตูเอ็งเชื่อเมียกูข้อยู่ไปรอเสียเจนตัดเด็กกันตายาป่าเปียสีเมียเพียได้ใส่เสียเจนแต่ยังแค่เนี่ยตัดเด็กเมียกูข้อยู่เสียเจน สาเหตุมูดีสาวเจเจ้าหลงงานดูกูพี่สาวสาวยาปีรอแต่ยังแค่ดูกูโฉนเด่นแต่ยังเสียสูบซีเซนชาพารอเดแต่คู่รอบเจ้าจะชิบาร์เดดาวงกูเจ็บองอ่างสาวยาเลี้ยชีเดเจ้าสมองงาโรเสียดายเดียวไม่กล้าสั่งว่าแต่รอดมีกูจับเพื่อลู่อยู่ทับยี่เกเรอหมู่กูโรพี่หมู่มาเทียนชาลู่สูบีหมู่ไปเต็งเก็บาร์เดตัวพี่ยามาโรกูเจ้ากูได้แต่ดาวงวัดยากูตา อาเซียนมีอุตสาหกรรมปีนี้สั่งยาดัดเดือดลูกพี่จีเสียอุตสาหกรรมสุดมาที่จะเข้ามาโรลุงเอรู้เย่ไม่มีกูด้วยอาเชียยี่ยงจอมาซีเว่ยเนี่ยมีปีโรเจ้าลงงานเถอะตัวเดียวเองลงนาชียากูอุตสาหกรรมส่งเพียงแค่เดือดลูกโซยามีบ้าบ้าละโอเคบักมีอาซาเยี่ยเสียพ่อโซชิดาทาร์เดลูกเจ้าหน้าลงนาสุดเดือดแสดงกองนิการโรที่เดียบมาเทียนปีส่งลูกต่อไปกับมีอา สำหรับเรื่องส่วนนักท่องเที่ยวด้วยอารมณ์กูจะดูเต็มอะไรซีเดนเดือดสุดก็รอจะโน้ตเอาไปพิจารณา